హాయ్ రా. హాయ్. రిజల్ట్స్ చూసుకున్నావారా? లేదురా, చూసుకోలేదు. నాట్ క్వాలిఫైడ్ రా. ఏ దారెదురైనా ఎటు వెళుతుందో అడిగాన, ఏం తోచని పరుగై ప్రవహిస్తూ పోతున్నా, ఏం చూస్తూ ఉన్నానే వెతికానా ఏదైనా, ఊరికెనే చుట్టూ ఏవేవో కనిపిస్తూ ఉన్నా, కదలని ఓశిలనే అయినా త్రుటిలో కరిగే కలనే అయినా, ఏం తేడా ఉందట నువ్వెవరంటూ అడిగితే నన్నెవరైనా, ఇల్లాగే కడదాకా ఓ ప్రశ్నే ఉంటానంటున్నా, ఏదో ఒక బదులైనను చెరబొద్దని కాలానడుగుతూ ఉన్నా, నా వెంటబడి నువ్వెంత ఒంటరి వనవద్దు అనద్దు దయించి ఎవరు, ఇంకొన్ని జన్మాలకి తిరిబడు అనేక స్మృతుల్ని తగులు ఎరగరు, నా ఊపిరిని ఇన్నాళ్ళుగా తన వెన్నంటి నడిపిన చెయ్యూత ఎవరిది, నా ఎదలయను గుసలము అడిగిన గుసగుస కబురుల గుమగుమలెవరివి. రే ఏంట్రా ఇక్కడ ఉన్నావు? అక్కడ అందరూ పాటలు ఎంజాయ్ చేస్తూ ఉంటే ఎప్పుడు చూసినా బుక్ పెట్టుకొని తిరుగుతూ ఉంటావేంట్రా? అదేం లేదు మామ, డిగ్రీ ఏజ్లో పార్టీలు వెంట తిరిగితే చాలా అందంగా ఉంటుంది. మనం సెటిల్ అవ్వాల్సిన ఏజ్లో పార్టీల వెంట తిరిగితే మన వెంట దరిద్రం తప్ప ఇంకేమీ తిరగదు. అవునరా మామ, చాలా మారిపోయావురా. ఎనీవే, ఆల్ ది బెస్ట్ రా. ఉదయం కాగానే తాజాగా పుడుతూ ఉంటా, కాలం ఇప్పుడే నన్ను కనగా అనగనగా అంటూనే ఉంటా, ఎప్పుడు పూర్తవనే అవక తుదిలేని కథ నేనుగా. రే మామ, నీకు గుడ్ న్యూస్ రా, నీకు జాబ్ వచ్చేసింది రా.